안녕, 주정백이 내 사랑. 다시는 오지 마요. 숲에게 귀를 묻지도 마요. 바람에게 안부를 전하지도 마요. 내 생의 전부였던 당신으로만 기억할게요. 왜 노크도 없이 들어와? 너 그거 트라우마 되겠다. 어떡하냐? 트라우마는 무슨. 나 수곡 제일 여신 무라야. 도저히 안되겠다. 내가 그 말뚝 뽑아줄게. 고맙습니다. 자 이 느낌이야. 이 느낌을 잘 간직하고 있으라고. 그럼 늪에서 해방될 거야. 야! 왜 이래? 너 자꾸 까먹는 모양인데. 나 니 정혼자야. 감사합니다. 즐거움은 끝이 없다. TVN